తిరుపతి నగర వాసులతో పాటు శ్రీవారి దర్శనానికి దేశవ్యాప్తంగా వచ్చే భక్తుల రద్దీని దృష్టిలో ఉంచుకుని 3 ఏళ్ల క్రితం గరుడ వారధి నిర్మాణం చేపట్టారు. స్మార్ట్ ఎలివేటెడ్ కారిడార్ పేరుతో తిరుచానూరు మార్కెట్ యార్డు నుంచి కపిలతీర్థం సమీపంలోని నందికూడలి వరకు నిర్మాణం తలపెట్టారు. తిరుపతి స్మార్ట్ సిటీ కార్పొరేషన్, తితిదే సంయుక్తంగా 684 కోట్ల రూపాయల అంచనా వ్యయంతో 6 కిలోమీటర్ల మేర వారధి నిర్మాణానికి ప్రణాళికలు వేశారు. దీనికోసం 458 కోట్ల రూపాయలు తితిదే, 226 కోట్ల రూపాయలు స్మార్ట్ సిటీ కార్పొరేషన్ వ్యయం చేసేలా నిర్ణయం తీసుకున్నారు. అయితే తితిదే నుంచి నిధుల కేటాయింపులో జాప్యం జరుగుతోంది. స్మార్ట్ సిటీ కార్పొరేషన్ వంతు నిధులన్నీ చెల్లించగా తితిదే మాత్రం 100 కోట్లే విడుదల చేసింది. 3 ఏళ్ల క్రితమే గరుడ వారధి నిర్మాణాలు ప్రారంభమైనా నేటికీ ఓ కొలిక్కి రాలేదు. తిరుచానూరు మార్కెట్ యార్డు నుంచి బస్టాండ్ వరకు పనులు అంతంత మాత్రంగా సాగుతున్నాయి. బస్టాండ్ కూడలి నుంచి కపిలతీర్థం వరకు పనులు పూర్తయ్యాయి. మంగళం ప్రాంతం నుంచి లీలామహల్ కూడలి, రేణిగుంట రహదారి నుంచి రామానుజం కూడలి, మార్కెట్ యార్డు నుంచి రామానుజం కూడలి వరకు పనులు నత్తనడకన సాగుతున్నాయి. రామానుజం కూడలి నుంచి తిరుపతి బస్టాండ్ వరకు పనులే ప్రారంభం కాలేదు. బస్టాండ్ సమీపంలో పనులు ఎక్కడికక్కడే ఆగిపోవడంతో ప్రజలకు ఇబ్బందులు తప్పటం లేదు. పవిత్ర పుణ్యక్షేత్రం మన తిరుమల తిరుపతి దేవస్థానం. తిరుపతి ప్రజలు పడుతున్న కష్టాలను చూసి గరుడు వారధి నిర్మించాలని చెప్పి గరుడు వారధిని మొదలుపెట్టారు. ఏ రోజైతే నిర్మించారో ఆ రోజు నుంచి కూడా పనులు నత్తనడకుండా సాగుతుంది. రావాల్సిన నిధులు అన్నీ కూడా తొందరగా ఇచ్చి ఆ యొక్క గరుడు వారధిని పూర్తి చేసి ప్రజలు పడుతున్న కష్టాలు తీర్చాలని చెప్పి కూడా ఈ యొక్క టీటీడీ అధికారులకు, ఈ రాష్ట్ర ప్రభుత్వానికి తెలియజేస్తున్నాం. ఒకసారి కళ్ళు తెరిచి చూడండి. మీరు ఇవ్వాల్సిన నిధులు వెంటనే ఇవ్వండి. ఈ గరుడు వారధిని పూర్తి చేయండి. తిరుపతి ప్రజలు పడుతున్న కష్టాలను ఒకసారి మీరు చూస్తే మీకు అర్థమవుతుంది. తిరుపతి పవిత్రమైన పుణ్యక్షేత్రంలో ఈ శ్రీనివాస సేతు గరుడు వారధి తొందరగా ఫినిష్ చేయాలని చెప్పి, అలాగే ఇక్కడికి తిరుమలకి ఇప్పుడు 2 ఇయర్స్గా కోవిడ్ యాత్రికులు రాకుండా ఇప్పుడు ఫ్లో ఎక్కువైపోయింది. ట్రాఫిక్ సమస్యలు చాలా ఉన్నాయి. యాత్రికులు కూడా అర్థం కావడం లేదు. లోకల్ సామాన్య ప్రజలు కూడా చాలా ఇబ్బంది పడుతున్నారు. ట్రాఫిక్ ఆంక్షలు పెట్టేసి బండ్లు పోవడానికే ఇబ్బంది అయిపోతుంది. ఇప్పుడు 1 నెలగా పనులు వర్క్ ఆగిపోయింది. వెంటనే ఫండ్స్ రిలీజ్ చేసి ఈ శ్రీనివాస సేతుని తొందరగా కంప్లీట్ చేయాలని సామాన్య ప్రజలుగా కోరుకుంటున్నారు. గరుడ వారధి నిర్మాణానికి 100 కోట్ల రూపాయలు విడుదల చేయాలని గతేడాది తితిదే ధర్మకర్తల మండలి సమావేశంలో తీర్మానం చేసినా నిధులు విడుదల కాలేదు. వాటిని తితిదే ఎప్పుడు మంజూరు చేస్తుందా అని నగరపాలిక అధికారులు ఎదురు చూస్తున్నారు.